හිතවතුන්, ඔබත් අපව සබ්ස්ක්‍රයිබ් කර සීනුව නාද කරන්න. සෞභාග්‍ය ආරක්ෂාව සලසන ජය පිරිතෙහි අර්ථ සිංහලෙන් දැනගනිමු. එවිට ඔබට ලැබෙන ගුණබල අසීමිතයි. සාදු, සාදු, සාදු. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Siri ditimati tejo ශ්‍රී සෞභාග්‍ය ධෛර්ය බුද්ධි තේජස් ඇත්තා වූද ජයසිද්ධි මහිද්දි මහා ගුණං, ජයසිද්ධි මහා සෘද්ධි මහා ගුණ ඇත්තා වූද අපරිමිත පුඤ්ඤාධිකාරස්ස, අප්‍රමාණ පුණ්‍ය සම්පත්තියක් ඇත්තා වූද සබ්බන්තරාය නිවාරණ සමත්ථස්ස, සකලාන්තරාය දූරීභූත කිරීමේ ශක්තිය ඇත්තා වූද භගවතෝ අරහතෝ සම්මා සම්බුද්ධස්ස, ඒ භාග්‍යවත් වූ අරිහත් වූ සම්්‍යක් සම්බුද්ධ සර්වඥ රාජෝත්තමයාණන් වහන්සේගේ ද්වංතිංස මහා පුරිස ලක්ඛණානුභාවේන, දෙතිස් මහා පුරිස ලකුණු අනුහසින්ද, අසීත්‍යානුව්‍යඤ්ජන ලක්ඛණානුභාවේන, 80 අනුව්‍යඤ්ජන ලකුණු අනුහසින්ද, අට්ඨුත්තර සත මංගල ලක්ඛණානුභාවේන, 108ක් මඟුල් ලකුණු අනුහසින්ද, චබ්බඤ්ඤ රංස්‍යානුභාවේන, සවනක් ඝන බුදුරැස් අනුහසින්ද, කේතුමාලානුභාවේන, කේතුමාලාවේ අනුහසින්ද, දස පාරමිතානුභාවේන, දස පාරමිතාවන්ගේ අනුහසින්ද, දස උපපාරමිතානුභාවේන, දස උපපාරමිතාවන්ගේ අනුහසින්ද, දස පරමත්ත පාරමිතානුභාවේන, දස පරමත්ත පාරමිතාවන්ගේ අනුහසින්ද, සීල සමාධි පඤ්ඤානුභාවේන, සීල සමාධි ප්‍රඥාවන්ගේ අනුහසින්ද, බුද්ධානුභාවේන, සම්මා සම්බුදුරජාණන් වහන්සේගේ අනුහසින්ද, ධම්මානුභාවේන, සදහම් බලයේ අනුහසින්ද, සංඝානුභාවේන, මහා සඟරුවනගේ අනුහසින්ද, තේජානුභාවේන, තේජස්වල ඇති අනුහසින්ද, ඉද්ධ්‍යානුභාවේන, සෘද්ධිවල ඇති අනුහසින්ද, බලානුභාවේන, බල පරාක්‍රමයන්ගේ අනුහසින්ද, ඤෙය්‍ය ධම්මානුභාවේන, දැනගත යුතු සියලු ධර්මයන්ගේ අනුහසින්ද, නවලෝකුත්තර ධම්මානුභාවේන, නවලෝකෝත්තර ධර්මයන්ගේ අනුහසින්ද, අට්ඨංගික මග්ගානුභාවේන, ආර්ය අෂ්ටාංගික මාර්ගයේ අනුහසින්ද, අට්ඨ සමාපත්ත්‍යානුභාවේන, අට සමවත් අනුහසින්ද, ජල බිඤ්ඤානුභාවේන, ෂඩ් අභිඥාවන්ගේ අනුහසින්ද, චතු සච්චානුභාවේන, චතුරාර්ය සත්‍යයේ අනුහසින්ද, දස බල ඥානානුභාවේන, දස බල ඥානයන්ගේ අනුහසින්ද, සබ්බඤ්ඤුත ඥානානුභාවේන, සර්වඥතා ඥානයේ අනුහසින්ද, Mettā karuṇā muditā upekkhānubhāvena, maitrī karuṇā muditā upekkhā ගුණයන්ගේ අනුහසින්ද, sabbapāramitānubhāvena, සියලු පාරමිතාවන්ගේ අනුහසින්ද, ratanattaya saraṇānubhāvena, තෙරුවන් සරණේ අනුහසින්ද, mayhaṃ sabbaroga, මාගේ සියලු රෝගද, soka upaddavā, සියලු ශෝකයන්ද සියලු උවදුරුද, dukkha domanassupāyāsā, සියලු දුක් දොම්නස්ද, vinassantu, දුරු වේවා. Sabbasaṅkappā mayhaṃ samijjhantu, මාගේ සියලු පැතුම් ඉටු වේවා. Dīghāyuko hotu satavassājīvena samaṅgiko hotu sabbadā. දීර්ඝායුෂ ලබා සියවසක් ජීවත් වීමේ වාසනාව උදා වේවා. Ākāsa pabbata vanabhūmi taṭāka, අහස පළුවන වනභූමි තටාකයන්ද, gaṅgā mahāsamudda, ගංගා හා මහා සමුද්‍රයටද, ārakkhaka devatā, අධිග්‍රහිත වූ සියලු දෙවියෝ, sadā amhe anurakkhantu, සදා කල්හිම මා රැක දෙත්වා. Sabbabuddhānubhāvena, සියලු බුදු බලයින්ද, sabbadhammānubhāvena, සියලු සදහම් බලයින්ද, sabbasaṅghānubhāvena, සියලු සංඝ සරණින්ද, buddharatanaṃ dhammaratanaṃ saṅgharatanaṃ tiṇṇaṃ ratanānaṃ ānubhāvena, බුද්ධ ධම්ම සංඝ යන තෙරුවනි බලයෙන්, caturāsīti sahassa dhammakkhandhānubhāvena, 84000ක් ධර්මස්කන්ධයේ බලයින්ද, piṭakattayānubhāvena, තුන් පිටකයේ බලයින්ද, jinasāvakānubhāvena, බුද්ධශ්‍රාවකයන්ගේ ආනුභාව බලයින්ද, jinasāsanānubhāvena, බුද්ධ ශාසනයේ ආනුභාවයෙන්ද, sabbe me rogā, මගේ සියලු රෝගද, sabbe me bhayā, මගේ සියලු බියද, sabbe me antarāyā, මගේ සියලු අන්තරායන්ද, sabbe me upaddavā, මගේ සියලු උවදුරුද, sabbe me dunnimittā, මාගේ සියලු අසුභ ඵල නිමිතිද, sabbe me avamaṅgalā vinassantu, මාගේ සියලු අවමංගලයන්ද විනාශ වේවා. Āyuvaḍḍhako, dhanavaḍḍhako, sirivaḍḍhako, yasavaḍḍhako, balavaḍḍhako, vaṇṇavaḍḍhako, sukhavaḍḍhako hotu sabbadā. ආයුෂ වැඩි වේවා, ධනය වැඩි වේවා, දියුණුව වේවා, සිරියාව වැඩේවා, යසසද බලයද දියුණු වේවා, පැහැය වැඩි වේවා, සැපත තව තව වැඩි වේවා, නිදුක් බව වැඩි වේවා, සදා කල්හිම ජයම වේවා. Dukkharogabhayā verā sokā sabbe upaddavā, anekā antarāyāpi vinassantu ca tejasā. සියලු දුක් රෝග බිය ශෝක උවදුරු වෛරය අප්‍රමාණ අනතුරු දුරුව වේවා, සාමය ලැබේවා. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ, siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā, satavassā ca āyū ca jīvasiddhī bhavantu me, jīvasiddhī bhavantu te. ජය ධන ලාභ යහපත වාසනාවද, සැප බල සිරිය ආයුෂ සිරුර පෑයද, සම්පත යසස හා දියුණුව ලබමින්ද, සියවස් ආයු ලැබ සැරදේවා නිබඳ. සාදු, සාදු, සාදු. ඔබ සියලු දෙනා මව්බසින්ද මනාව අවබෝධ කරගත් මේ ජයපිරිතේ ආනුභාවයෙන් සැමට සෞභාග්‍ය, සැනසෙල්ල, සතුට, ආරක්ෂාව, රෝග බිය, මනුස්ස බිය, අමනුස්ස බිය දුරු වී, බුද්ධානුභාවයෙන්, ධම්මානුභාවයෙන්, සංඝානුභාවයෙන් යහපතක් සැනසෙල්ලක් වේවා. සියලු දෙවියෝ මේ පින් ගනිත්වා, සියලු දෙවියන්ගේ රැකවරණය ආරක්ෂාව ලැබේවා. සාදු, සාදු, සාදු. සාදු, සාදු, සාදු. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Siri ditimati tejo ශ්‍රී සෞභාග්‍ය ධෛර්ය බුද්ධි තේජස් ඇත්තා වූද ජයසිද්ධි මහිද්දි මහා ගුණං, ජයසිද්ධි මහා ඍද්ධි මහා ගුණ ඇත්තා වූද අපරිමිත පුඤ්ඤාධිකාරස්ස, අප්‍රමාණ පුණ්‍ය සම්පත්තියක් ඇත්තා වූද සබ්බන්තරාය නිවාරණ සමත්ථස්ස, සකලාන්තරාය දූරීභූත කිරීමේ ශක්තිය ඇත්තා වූද භගවතෝ අරහතෝ සම්මා සම්බුද්ධස්ස, ඒ භාග්‍යවත් වූ අරිහත් වූ සම්්‍යක් සම්බුද්ධ සර්වඥ රාජෝත්තමයාණන් වහන්සේගේ ද්වංතිංස මහා පුරිස ලක්ඛණානුභාවේන, දෙතිස් මහා පුරිස ලකුණු අනුහසින්ද, අසීත්‍යානුව්‍යඤ්ජන ලක්ඛණානුභාවේන, 80 අනුව්‍යඤ්ජන ලකුණු අනුහසින්ද, අට්ඨුත්තර සත මංගල ලක්ඛණානුභාවේන, 108ක් මඟුල් ලකුණු අනුහසින්ද, චබ්බඤ්ඤ රංසානුභාවේන, සවනක් ඝන බුදුරැස් අනුහසින්ද, කේතුමාලානුභාවේන, කේතුමාලාවේ අනුහසින්ද, දස පාරමිතානුභාවේන, දස පාරමිතාවන්ගේ අනුහසින්ද, දස උපපාරමිතානුභාවේන, දස උපපාරමිතාවන්ගේ අනුහසින්ද, දස පරමත්ත පාරමිතානුභාවේන, දස පරමත්ත පාරමිතාවන්ගේ අනුහසින්ද, සීල සමාධි පඤ්ඤානුභාවේන, සීල සමාධි ප්‍රඥාවන්ගේ අනුහසින්ද, බුද්ධානුභාවේන, සම්මා සම්බුදුරජාණන් වහන්සේගේ අනුහසින්ද, ධම්මානුභාවේන, සදහම් බලයේ අනුහසින්ද, සංඝානුභාවේන, මහා සඟරුවනගේ අනුහසින්ද, තේජානුභාවේන, තේජස්වල ඇති අනුහසින්ද, ඉද්ධ්‍යානුභාවේන, ඍද්ධිවල ඇති අනුහසින්ද, බලානුභාවේන, බල පරාක්‍රමයන්ගේ අනුහසින්ද, ඤෙය්‍ය ධම්මානුභාවේන, දැනගත යුතු සියලු ධර්මයන්ගේ අනුහසින්ද, නවලෝකුත්තර ධම්මානුභාවේන, නවලෝකෝත්තර ධර්මයන්ගේ අනුහසින්ද, අට්ඨංගික මග්ගානුභාවේන, ආර්ය අෂ්ටාංගික මාර්ගයේ අනුහසින්ද, අට්ඨ සමාපත්ත්‍යානුභාවේන, අට සමවත් අනුහසින්ද ජලබීජානුභාවේන ෂඩ් අභිඥාවන්ගේ අනුහසින්ද චතුසච්චානුභාවේන චතුරාර්ය සත්‍යයේ අනුහසින්ද දසබලඥානානුභාවේන දස බල ඥානයන්ගේ අනුහසින්ද සබ්බඤ්ඤුතඥානානුභාවේන සර්වඥතා ඥානයේ අනුහසින්ද මෙත්තා කරුණා මුදිතා උපේක්ඛානුභාවේන මෛත්‍රී කරුණා මුදිතා උපේක්ෂා ගුණයන්ගේ අනුහසින්ද සබ්බ පාරමිතානුභාවේන සියලු පාරමිතාවන්ගේ අනුහසින්ද රතනත්තය සරණානුභාවේන තෙරුවන් සරණේ අනුහසින්ද මයිහං සබ්බරෝග මාගේ සියලු රෝගද සෝක උපද්දවා සියලු සෝකයන්ද සියලු උවදුරුද දුක්ඛ දෝමනස්සුපායාසා සියලු දුක් දුම්නස්ද විනස්සන්තු දුරු වේවා. සබ්බ සංකප්පා මයිහං සමිජ්ජන්තු මාගේ සියලු පැතුම් ඉටු වේවා. දීඝායුකෝ හෝතු සතවස්සා ජීවේන සමංඝිකෝ හෝතු සබ්බදා. දීර්ඝායුෂ ලබා සියවසක් ජීවත් වීමේ වාසනාව උදා වේවා. ආකාස පබ්බත වනභූමි තටාක අහස පළුවන වනභූමි තටාකයන්ද ගංගා මහා සමුද්ද ගංගා හා මහා සමුද්‍රයටද ආරක්ෂක දේවතා අධිග්‍රහිත වූ සියලු දෙවියෝ සදා අම්හේ අනුරක්ඛන්තු සදා කල්හිම මා රැක දෙත්වා. සබ්බ බුද්ධානුභාවේන සියලු බුදු බලයින්ද සබ්බ ධම්මානුභාවේන සියලු සදහම් බලයින්ද සබ්බ සංඝානුභාවේන සියලු සංඝ සරණින්ද බුද්ධ රතනං ධම්ම රතනං සංඝ රතනං තින්නං රතනානං ආනුභාවේන බුද්ධ ධම්ම සංඝ යන තෙරුවනි බලයෙන් චතුරාසීති සහස්ස ධම්මක්ඛන්ධානුභාවේන 84000ක් ධර්මස්කන්ධයේ බලයින්ද පිටකත්‍රයානුභාවේන තුන් පිටකයේ බලයින්ද ජින ශාවකානුභාවේන බුද්ධ ශ්‍රාවකයන්ගේ ආනුභාව බලයින්ද ජින ශාසනානුභාවේන බුද්ධ ශාසනයේ ආනුභාවයෙන්ද සබ්බේ මේ රෝගා මගේ සියලු රෝගද සබ්බේ මේ භයා මගේ සියලු බියද සබ්බේ මේ අන්තරායා මගේ සියලු අන්තරායන්ද සබ්බේ මේ උපද්දවා මගේ සියලු උවදුරුද සබ්බේ මේ දුන්නිමිත්තා මාගේ සියලු අසුභ ඵල නිමිතිද සබ්බේ මේ අවමංගලා විනස්සන්තු මාගේ සියලු අවමංගලයන්ද විනාශ වේවා. ආයුවඩ්ඩකෝ ධනවඩ්ඩකෝ සිරිවඩ්ඩකෝ යසවඩ්ඩකෝ බලවඩ්ඩකෝ වණ්ණවඩ්ඩකෝ සුඛවඩ්ඩකෝ හෝතු සබ්බදා. ආයුෂ වැඩි වේවා, ධනය වැඩි වේවා, දියුණුව වේවා, සිරියාව වැඩේවා, යසසද බලයද දියුණු වේවා, පැහැය වැඩි වේවා, සැපත තව තව වැඩි වේවා, නිදුක් බව වැඩි වේවා, සදා කල්හිම ජයම වේවා. දුක්ඛ රෝග භයා වේරා සෝකා සබ්බේ උපද්දවා anekā antarāyāpi vinassantu ca tejasā. සියලු දුක් රෝග බිය ශෝක උවදුරු වෛරය අප්‍රමාණ අනතුරු දුරුව වේවා, සාමය ලැබේවා. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ siri āyu ca vaṇṇo ca bhogaṃ vuddhī ca yasavā satavassā ca āyū ca jīvasiddhī bhavantu me. Jīvasiddhī bhavantu te. ජය ධන ලාභ යහපත වාසනාවද සැප බල සිරිය ආයුෂ සිරුර පෑයද සම්පත යසස හා දියුණුව ලබමින්ද සියවස් ආයු ලැබ සැරදේවා නිබඳ. සාදු, සාදු, සාදු. ඔබ සියලු දෙනා මව්බසින්ද මනාව අවබෝධ කරගත් මේ ජයපිරිතේ ආනුභාවයෙන් සැමට සෞභාග්‍ය, සැනසෙල්ල, සතුට, ආරක්ෂාව, රෝග බිය, මනුස්ස බිය, අමනුස්ස බිය දුරු වී, බුද්ධානුභාවයෙන්, ධම්මානුභාවයෙන්, සංඝානුභාවයෙන් යහපතක් සැනසෙල්ලක් වේවා. සියලු දෙවියෝ මේ පින් ගනිත්වා, සියලු දෙවියන්ගේ රැකවරණය ආරක්ෂාව ලැබේවා. සාදු, සාදු, සාදු. සාදු, සාදු, සාදු. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Siridhitimatitejō ශ්‍රී සෞභාග්‍ය ධෛර්ය බුද්ධි තේජස් ඇත්තා වූද ජයසිද්ධි මහිද්දි මහා ගුණං, ජයසිද්ධි මහා සෘද්ධි මහා ගුණ ඇත්තා වූද අපරිමිත පුඤ්ඤාධිකාරස්ස, අප්‍රමාණ පුණ්‍ය සම්පත්තියක් ඇත්තා වූද සබ්බන්තරාය නිවාරණ සමත්ථස්ස, සකලාන්තරාය දූරීභූත කිරීමේ ශක්තිය ඇත්තා වූද භගවතෝ අරහතෝ සම්මා සම්බුද්ධස්ස, ඒ භාග්‍යවත් වූ අරිහත් වූ සම්්‍යක් සම්බුද්ධ සර්වඥ රාජෝත්තමයාණන් වහන්සේගේ ද්වංතිංස මහා පුරිස ලක්ඛණානුභාවේන, දෙතිස් මහා පුරිස ලකුණු අනුහසින්ද, අසීත්‍යානුව්‍යඤ්ජන ලක්ඛණානුභාවේන, 80 අනුව්‍යඤ්ජන ලකුණු අනුහසින්ද, අට්ඨුත්තර සත මංගල ලක්ඛණානුභාවේන, 108ක් මඟුල් ලකුණු අනුහසින්ද, චබ්බඤ්ඤ රංසානුභාවේන, සවනක් ඝන බුදුරැස් අනුහසින්ද, කේතුමාලානුභාවේන, කේතුමාලාවේ අනුහසින්ද, දස පාරමිතානුභාවේන, දස පාරමිතාවන්ගේ අනුහසින්ද, දස උපපාරමිතානුභාවේන, දස උපපාරමිතාවන්ගේ අනුහසින්ද, දස පරමත්ත පාරමිතානුභාවේන, දස පරමත්ත පාරමිතාවන්ගේ අනුහසින්ද, සීල සමාධි පඤ්ඤානුභාවේන, සීල සමාධි ප්‍රඥාවන්ගේ අනුහසින්ද, බුද්ධානුභාවේන, සම්මා සම්බුදුරජාණන් වහන්සේගේ අනුහසින්ද, ධම්මානුභාවේන, සදහම් බලයේ අනුහසින්ද, සංඝානුභාවේන, මහා සඟරුවනගේ අනුහසින්ද, තේජානුභාවේන, තේජස්වල ඇති අනුහසින්ද, ඉද්ධ්‍යානුභාවේන, සෘද්ධිවල ඇති අනුහසින්ද, balānubhāvena, බල පරාක්‍රමයන්ගේ අනුහසින්ද, ñeyyadhammānubhāvena, දැනගත යුතු සියලු ධර්මයන්ගේ අනුහසින්ද, navalokuttaradhammānubhāvena, නවලෝකෝත්තර ධර්මයන්ගේ අනුහසින්ද, aṭṭhaṅgikamaggānubhāvena, ආර්ය අෂ්ටාංගික මාර්ගයේ අනුහසින්ද, aṭṭhasamāpattiyānubhāvena, අට සමවත් අනුහසින්ද, jalabhiññānubhāvena, ෂඩ් අභිඥාවන්ගේ අනුහසින්ද, catusaccānubhāvena, චතුරාර්ය සත්‍යයේ අනුහසින්ද, dasabalañāṇānubhāvena, දසබල ඥානයන්ගේ අනුහසින්ද, sabbaññutañāṇānubhāvena, සර්වඥතා ඥානයේ අනුහසින්ද, mettā karuṇā muditā upekkhānubhāvena, මෛත්‍රී, කරුණා, මුදිතා, උපේක්ෂා ගුණයන්ගේ අනුහසින්ද, sabbapāramitānubhāvena, සියලු පාරමිතාවන්ගේ අනුහසින්ද, ratanattayasaraṇānubhāvena, තෙරුවන් සරණේ අනුහසින්ද, mayhaṃ sabbaroga, මාගේ සියලු රෝගද, soka upaddavā, සියලු ශෝකයන්ද, සියලු උවදුරුද, dukkha domanassupāyāsā, සියලු දුක් දොම්නස්ද, vinassantu, දුරු වේවා, sabbasaṅkappā mayhaṃ samijjhantu, මාගේ සියලු පැතුම් ඉටු වේවා. Dīghāyuko hotu satavassājīvena samaṅgiko hotu sabbadā. දීර්ඝායුෂ ලබා සියවසක් ජීවත් වීමේ වාසනාව උදා වේවා. Ākāsa pabbata vana bhūmi taṭāka, අහස පළුවන වනභූමි තටාකයන්ද, gaṅgā mahāsamudda, ගංගා හා මහා සමුද්‍රයටද, ārakkhaka devatā, අධිග්‍රහිත වූ සියලු දෙවියෝ, sadā amhe anurakkhantu, සදා කල්හිම මා රැක දෙත්වා. Sabbabuddhānubhāvena, සියලු බුදු බලයින්ද, sabbadhammānubhāvena, සියලු සදහම් බලයින්ද, sabbasaṅghānubhāvena, සියලු සංඝ සරණින්ද, buddharatanaṃ dhammaratanaṃ saṅgharatanaṃ tiṇṇaṃ ratanānaṃ ānubhāvena, බුද්ධ ධම්ම සංඝ යන තෙරුවනි බලයෙන්, caturāsītisahassa dhammakkhandhānubhāvena, 84000ක් ධර්මස්කන්ධයේ බලයෙන්ද, piṭakattayānubhāvena, තුන් පිටකයේ බලයෙන්ද, jinasāvakānubhāvena, බුද්ධශ්‍රාවකයන්ගේ ආනුභාව බලයෙන්ද, jinasāsanānubhāvena, බුද්ධ ශාසනයේ ආනුභාවයෙන්ද, sabbe me rogā, මගේ සියලු රෝගද, sabbe me bhayā, මගේ සියලු බියද, sabbe me antarāyā, මගේ සියලු අන්තරායන්ද, sabbe me upaddavā, මගේ සියලු උවදුරුද, sabbe me dunnimittā, මාගේ සියලු අසුභ ඵල නිමිතිද, sabbe me avamaṅgalā vinassantu, මාගේ සියලු අවමංගලයන්ද විනාශ වේවා. Āyuvaḍḍhako, dhanavaḍḍhako, sirivaḍḍhako, yasavaḍḍhako, balavaḍḍhako, vaṇṇavaḍḍhako, sukhavaḍḍhako hotu sabbadā. ආයුෂ වැඩි වේවා, ධනය වැඩි වේවා, දියුණුව වේවා, සිරියාව වැඩේවා, යසසද බලයද දියුණු වේවා, පැහැය වැඩි වේවා, සැපත තව තව වැඩි වේවා, නිදුක් බව වැඩි වේවා, සදා කල්හිම ජයම වේවා. Dukkharogabhayā verā sokā sabbe upaddavā, anekā antarāyāpi vinassantu ca tejasā. සියලු දුක් රෝග බිය ශෝක උවදුරු වෛරය අප්‍රමාණ අනතුරු දුරුව වේවා, සාමය ලැබේවා. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ, siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā, satavassā ca āyū ca jīvasiddhī bhavantu me, jīvasiddhī bhavantu te. ජය ධන ලාභ යහපත වාසනාවද, සැප බල සිරිය ආයුෂ සිරුර පැහැයද, සම්පත යසස හා දියුණුව ලබමින්ද, සියවස් ආයු ලැබ සැරදේවා නිබඳ. සාදු, සාදු, සාදු. ඔබ සියලු දෙනා මව්බසින්ද මනාව අවබෝධ කරගත් මේ ජයපිරිතේ ආනුභාවයෙන් සැමට සෞභාග්‍ය, සැනසෙල්ල, සතුට, ආරක්ෂාව, රෝග බිය, මනුස්ස බිය, අමනුස්ස බිය දුරු වී, බුද්ධානුභාවයෙන්, ධම්මානුභාවයෙන්, සංඝානුභාවයෙන් යහපතක් සැනසෙල්ලක් වේවා. සියලු දෙවියෝ මේ පින් ගනිත්වා, සියලු දෙවියන්ගේ රැකවරණය ආරක්ෂාව ලැබේවා. සාදු, සාදු, සාදු.